సంగం విషమరావు మిమెటు సుడిసర్ మంత్రి జంగుబాయి ఛానల్ నేడు 24వ తారీఖు 6వ నెల 2021 మీకు బ్రీఫ్గా నేట ನ್ಯೂಸ್ ಬತಲ್ ಇನ್ವಾಲ್ವ್ ಹಂತನ್ ಥರ್ಡ್ ಪ್ರಾಂಟನ್ ಲಾಸಿ ನಿನ್ನೆ ಶರದ್ ಪವಾರ್ ಮಹಾರಾಷ್ಟ್ರತಗ ಶರದ್ ಪವಾರ್ ರೋನು ನಿನ್ನೆ ಸಮದಿರ್ ಬೇಟೆ ಮಾತಾರು ಇದಕ್ಕೆ ఇన్కే బీజేపీ మంతా ఇవి సమధి మంతం కాబట్టి ఈ వాయువకనే ఉంది నేషనల్ అలయన్స్ లాసి నిన్నే మీటింగ్ జరుపుతా అనే హరీష్ రావు నిన్నే మీటింగ్ కీతో బతలిత్తకే రైతు బంధుతును స్వయం డైరెక్ట్ రైతులకు సీయన బ్యాంక్ వాలిర్ మేమట ఆపసీయమటు లోన్స్ ಬೋರ್ ಮಂತಾರೆ ಊರ್ಕು ಆಪಸೀಯಮಟು ಇಂಜರೆ ನಿನ್ನೆ ಹರೀಶ್ ರಾವ್ ನಿನ್ನೆ ಸಮದಿರ್ಕು ಬ್ಯಾಂಕ್ ವಾಲಿರ್ಕು ಸಮದಿರ್ಕು ವ್ಯಕ್ತರು ನಿನ್ನೆ కేసీఆర్ యాదాద్రి జిల్లా తగ పర్యటనకి భువనగిరి యాదాద్రి పర్యటనకి కులం మతం పార్టీ బద్దే సెల్వకనే మేమెటు సమదిరు అభివృద్ధి ఆయనింజరే మీకు ట్రాక్టర్కు ఆటో డీసీఎంకు సమధి సీన్తో రోడ్ సీన్తో కమ్యూనిటీ హాల్ సీన్తో ఇంజరే నిన్నే సీఎం కేసీఆర్ నిన్నే దాదాపు 30,000 మంది తోడ్సో 28 వంటకాలకు చికెన్ మటన్ సమధి సీతోర్ ఇతకే నేడు కేసీఆర్ ఇకే వైఎస్ఆర్ పార్టీ వాసర్ మంత ahane ఇవికే ఈటెల రాజేందర్ గిరే నెక్స్ట్ ఎలక్షన్ మంత హుజురాబాద్ నగ ఇంకే 2023 తగ మళ్ళీ ఎలక్షన్ వాయువల్ మంత కాబట్టి తాన్ లాసి ప్రిపేర్ ఆసే మంత్రింజరే ఇగే కొన్ని పేపర్స్ నాగిరే వాత ఇక నెక్స్ట్ ఎలక్షన్ తో లాసిగిరే వీరిన్కే పర్యటనకి ఇసర్ మంతోర్ కేసీఆర్ ఇంజరే इनके नेहर शुरू की तो इनके नेक्स्ट हुजूराबाद इलेक्शन मंत काबट्टी इनके वेनु केसीआर तुम दड़ा लागता बारी तके इनके रेशन कार्ड समधि वेरू हीटल राजेंदर बस के बाहरी पेसी मोत्तम वड़कसर मंतरू अव मोत्तम काम कीसर मंतरू इचोरो नरुमसे मत्तर बारी तके ओनगिर वेरपीता नेंडु आर्थिक शाखा मंत्री बस्केटगिर नावरू तिनभुज तोर मायनलिंजरे वेहवाल केसीआर आतोर तिनभुज सोडित काबट्टी नेंडु ओनगिर वेरपीता काबट्टी नेंडु జిల్లాల పర్యటనకి ఇచ్చారు మనతో కాబట్టి